ओम नम शिव श्री मात्री नम मित्र की श्रोभलाशु की अलागे ना आदरी यूट्यूब प्रेक्षकों पेर पे धन्यवाद मैं अद्भुत उपायान तेसक वान नीति तो अद्भुत वशीकरण विधाना तेसक इधे ये विधा चेयर विवरी उपाया की वान नीर सोमवार ना सेक इवरना सेकु एला सेकता एंकंटे वान काबी नैन गिन्नी पटकना चूँ इला यड़ चेत तो नीति सेक चूँगी नैन नीति सेको उपायानी पूर्ति विवरी अद्भुतम पंचभूता भूतम नीर अंत वान नीर तो एला वान नीर यह विधि उपयोगपड़ी मन कुट सभ्यु मन इष्टपड़न वारे मन एला मन अकूल का चूसकोवासे उपाय पूर्ति स्कि चूँगी अद्भुत पनचे वान नीर करेक्ट नैन चुस् कड़म चेत तो कलेक्ट चेयली इधी सोमवार कलेक्ट चेयली वान पड़ती वीडियो ने मल्ल पुष्टि चूपस्ट मन वाने लुक सौंड कदा नेन प्रदेश में वान पड़ता महाराष्ट्र कोंकण एरिया मन वान नीति तो अद्भुतम वशीकरण विधाना तेसक वशीकरण तपक मन की एवरते मन कुट सभ्यु का मन भार्य भर्त का स्ने का मन कावल वो अनवसरम कारण गोड़वल पेव मिगता व्यक्त वाल दूरम प्रयोगा चयवचु स्किप चूड प्रयत्न चयी वान नीलों अद्भुतम शक्ति उला पनचेस्टेस्तान एंकंत वान सौंड विबी नैन वीडियो पुष्टि लपल्ल चूपना यह नील ने मन एला सेक वीडियो चपा मल्ल चा मित्रा ना वीडियो नचते लैक् ना चैनल सब्सक्राइब चुस्को घंट समय ऐक्टेटी पद मंद मित्र षेर चयी अनेक रकल समस्या मेद वीडियो चयन जी वीडियोसोर आचरदा प्रयत्न चयी इलांट वाट नमक लेने वो वीडियो चूड़माक मन पूर्वी मन के अद्भुतम तंत्रज्ञा ज्योतिष ग्रंथा वीट गुरी विवरण उ रकर भाषलों मन दर अन्नी ग्रंथा दुर्कता चाल मंदूर हिंदी इंग्ली इतर देश भाषलों को मन ग्रंथा तर्जना चशार दाटो उपाया देशा विदेशा उपाय आचरी ई वीडियो ने स्किप चूडा प्रयत्न चयी चला अद्भुत पनचे खर्च लेने उपाय पूर्ति विन अर्थम हो स्कि असल अर्थं का नीलू इधी वान नीर इन मन इन मुझे नैन नीति सेक नील तो अद्भुतम वशीकरण उपाय मन चुप्कटा का वशीकरण का धनधान्य अभिवृद्धि पेगा संपद पेगा उपाय से कल शास्त्र उपाय से विन भार्य भर्त कल भार्य भर्त मध्य प्रेमानुरागा अलागे वारी मध्य उ समस्या तोगी प्रेमानुरागा अन्ून्यता प्रतिदा की गोड़ पड़ेवर का एवरते मीमीद प्रतिदा की कोपड़ू उ वारीद वार कोपम तीट के विविस्तार मी पिलू कुट सभ्यु स्ने भर्त मी भार्य को स्ने अंदर उपाय से अकूल में मारतार चला चित्र निज यह उपायानी बागुर्तुंचुकोंडि स्वच्छमैन मनसुतो चेयंडि दुरुद्देशालतो चेस्ते एटुवंटि फलितमु रादु मुंदु चेप्तुन्नानु एला चेयालि चेप्तानु मीरु इला वानाकालं मोदलैंदि कदा मनकि ई वानाकालं नाडु मनं एं चेयालंटे सोमवारं रोजुन ई उपायानि चेयालि वान पडेटप्पुडु मी एडम चेतुलो ओक बौल गानि बकेट गानि लेदन्न ఒక గిన్నె గాని పట్టుకోండి మీకు చిన్నది చూపిస్తున్నాను ఎందుకంటే వీడియోకి ఇబ్బంది అవుతుందని వాన నీరుని మీ చేతితో ఎడమ చేతితో మీరు పట్టుకోవాలి పట్టుకొని కొంచెం నీళ్ళే చాలు ఒక 10 లీటర్ 20 లీటర్ కాదు కొద్దిగా నీరైనా చాలు ఈ ఉపాయం అంటే
మీ ఒకవేళ మీరున్న ప్రదేశంలో సోమవారం వాన పడకపోతే మీ ఫ్రెండ్స్కి కానీ మీ తల్లిదండ్రులకు కానీ ఎవరికైనా చెప్పండి, సోమవారం రోజున వాన పడితే మీ ఎడమ చేతితో కొంచెం నీళ్లు పట్టుకోండి, వారికి ఆయుర్వేద మందు కోసం లేదా పూజ కోసం చెప్పండి, ఎందుకంటే లేనిపోయిన అనుమానాలు వస్తాయి కదా అందుకని. అలా ఎవరైనా ఫ్రెండ్స్ కూడా పట్టవచ్చు, ప్రాబ్లం లేదు, కానీ ఎడమ చేతితో పట్టుకోవాలి, అది కూడా సోమవారం ఉదయం నుంచి సాయంత్రంలోపు ఎప్పుడైనా పట్టుకోవచ్చు. ఈ ఉపాయం ఏంటంటే సోమవారం మాత్రమే మీరు పట్టుకోవాలి. ఒకవేళ మీరు మీ స్నేహితులు కానీ మీ కుటుంబ సభ్యులను పట్టుకుంటే ఈ నీళ్లు మీకు మంగళవారం కానీ బుధవారం కానీ మీ ఇంటికి వచ్చాయనుకోండి, మీరు నెక్స్ట్ వచ్చే సోమవారం ఈ ఉపాయాన్ని చేయాలి. ఇది ఎలా చేయాలి, ఏ విధంగా చేయాలి చెప్తాను మీకు నేను. ఏంటంటే సోమవారం రోజు రాత్రి అందరూ పడుకున్న తర్వాత, ఈ కుటుంబ సభ్యులు అందరూ పడుకున్న తర్వాత ఈ బౌల్లో పెట్టుకున్న వాననీటిని తీసుకొని మీ తల చుట్టూ 7 సార్లు తిప్పుకోండి. ఏదైనా గదిలో కూర్చొని, మీకు 4 గదులు ఉంటే పర్వాలా, 2 గదులు ఉంటే పర్వాలేదు, వంట గదులు అయినా తలుపు వేసుకుని చేయాలి. ఇది అందరూ పడుకున్న తర్వాత మెల్లగా చేయాలి. మంత్రాలు ఏమీ లేవు దీంట్లో, ఓన్లీ విధానం మాత్రమే ఉంటుంది, అది కూడా రాత్రిపూట, సోమవారం రాత్రి. తర్వాత మీరు ఏం చేయాలంటే తల చుట్టూ 7 సార్లు తిప్పుకోవాలి, తల చుట్టూ ఇలా 7 సార్లు తిప్పుకోవాలి. తిప్పుకున్న తర్వాత ఇంకొకరు గుర్తుంచుకోండి, ఈ ఉపాయం చేస్తున్నప్పుడు ఎవరికీ చెప్పకూడదు. చాలామంది ఏంటంటే ఈ వశీకరణ ఉపాయాల గురించి నేను వీడియో చెప్తుంటాను చెప్పకూడదని, కొంతమంది కామెంట్ పెడుతుంటారు నాకు, కొంతమంది అయ్యిందని కొంతమంది కాలేదని కామెంట్స్ పెడుతుంటారు. ఎందుకంటే ఇది ప్రాకృతికమైన శక్తి, ఈ శక్తిని మనం కనుక ఒక్కసారి ఓపెన్ చేసామా డిస్క్లోజ్గా అంతే, మీకు దానివల్ల ఎలాంటి ఉపయోగం ఉండదు. ఇది ఇలా ఉన్నప్పుడు మాత్రమే పిడికిలి, ఓపెన్ చేస్తే పిడికిలి కాదు. ఈ తాంత్రిక ఉపాయాల్లో ప్రాకృతికమైన శక్తి చెప్పకూడదు, ఇది చేస్తున్నట్టు ఎవరికి చెప్పకూడదు. నీరు పట్టించారు కదండి, వారికి కూడా చెప్పవచ్చా తల్లిదండ్రులకి, లేదా ఇంకొకటి చేసేవారు ఈ ఉపాయం చేస్తున్నా అని చెప్పకూడదు. అందుకనే ఆయుర్వేదానికి పూజకి చెప్పమని చెప్పడం జరిగింది. అలాగే మనం ఈ నీటిని తీసుకొచ్చుకున్నాము, తల చుట్టూ 7 సార్లు తిప్పుకున్నాము, గదిలో కూర్చున్నాము. తర్వాత ఏం చేయాలి, ఈ గిన్నెలో ఉన్న మీరు ఎదురుగా పెట్టుకోండి, ఇలా ఎదురుగా పెట్టుకోండి. తర్వాత మీరు ఎవరైతే మీకు అనుకూలంగా కావాలనుకుంటున్నారో, భార్య, భర్త, పిల్లలు, అందరి పేర్లు చెప్పుకోవచ్చా, అందరు ఒకేసారి చెప్పుకోవచ్చా అని మీరు అనుకుంటుంటారు. ఇది మీరు ఎవరినైతే మీ కుటుంబ సభ్యులు అనుకోండి, మా కుటుంబ సభ్యులు, నా భర్త, నా భార్య అనుకుంటారు కదా, అలా కాకుండా ఇది ఎవరికైనా ఒక్కరికి మాత్రమే చెయ్యాలి, ఒక్కరి పేరు మాత్రమే అనుకోవాలి. అంతేగాని అందరి పేర్లు అనుకోవడానికి కుదరదు. ఇప్పుడు మీ భార్య మీ భార్య పేరు, భర్త అయితే భర్త పేరు, పిల్లలు అనుకోండి, నా పెద్ద కొడుకు, చిన్న కొడుకు, నా కొడుకు ఫలానా, ఒకళ్ళ పేరు మాత్రమే అనుకోవాలి. 10 మంది పేర్లు అనుకోవడానికి పనిచేయదు. ఇలా ఎదురుగా పెట్టుకున్న తర్వాత ఎవరినైతే మీరు అనుకూలంగా మీకు ఉండాలనుకుంటున్నారో వారి పేరుని వెనక నుండి ముందుకు చదవండి. అంటే రామ ఉందనుకోండి, మర వెనక నుండి ముందుకి చదవాలి, పేరు తిరగేసి చదవాలన్నమాట. అలా అనుకొని ఒక్కసారి తిరగేసి చదివిన తర్వాత ఈ నీళ్ళల్లో ఉఫ్ అని ఊదాలి. మనం అన్నాం అనుకోండి, నీళ్ళు ఊగుతాయి, ఉఫ్ అని ఊదాలి. ఆ తర్వాత మీ పేరు, ముందు వారి పేరు అనుకున్నాం కదా, మీ పేరు కూడా వెనక నుండి ముందుకి చదవాలి. వారి పేరు అనుకొని వెనక నుండి ముందుకు వారి పేరు అనుకొని ఉఫ్ఫను ఊదాలి. తర్వాత మీ పేరును కూడా వెనక నుండి చదువుకొని, అంటే మీ పేరు రామ, మర, సీత, సీత, తాసి, ఇలా అంటే మనం ఆ పేరు ముందనుకున్నాము, తర్వాత ఉఫ్ఫను ఊదాము, తర్వాత మన పేరు అనుకొని ఉఫ్ఫని మళ్ళీ ఊదాలి. ఇలా ఊదిన తర్వాత ఎంతసేపు ఇలా చేయాలి, ఒక మీరు 10 నిమిషాల సేపు ముందు వాళ్ళ పేరు రివర్స్ చదవాలి, ఉఫ్ఫని ఊదాలి, తర్వాత మీ పేరు చదవాలి, ఉఫ్ఫని ఊదాలి. ఇలా 10 నిమిషాలు చేయాలి ఈ నెలలో. తర్వాత ఏం చేయాలంటే ముందుగా మీరు ఎవరినైతే వశం చేసుకోవాలనుకుంటున్నారో వారి పేరు నెలల్లో ఒకసారి ఊదిన తర్వాత, మీ పేరు అనుకొని మళ్ళీ ఊదిన తర్వాత
పది నిమిషాలు ఇలా చేసిన తర్వాత మీరు ఈ నీటిని రెండో రోజున మూడో రోజున నాలుగో రోజున ఈ నీటిని మన ఆహార పదార్థంలో కానీ తాగే నీళ్ళలో కానీ వాడుకోవాలి. ఇది అనుమానం వస్తుంది, ఏ దిక్కును కూర్చోవాలి ఎలా కూర్చోవాలి అనుమానం వస్తుంది. ఏ దిక్కునైనా కూర్చోండి, ఇటు ముఖమైనా పెట్టండి, ఎలాంటి ఇబ్బంది లేదు. నర్సరీ ఉన్నా ఈ పాన్ చేయవచ్చు. ఈ ఊదటం మాత్రం కన్ఫామ్, పేర్లు తిరగేసి అనుకొని ఊదటం మాత్రం కన్ఫామ్. తర్వాత ఏం చేయాలి చెప్తాను మీకు నేను. పది నిమిషాల తర్వాత ఈ నీళ్ళని మీరు ఎవరైతే వసం చేసుకోవాలనుకుంటున్నారో వారు మీకు దగ్గరలో లేరు, మీకు అంటే మీ భర్త మీ దగ్గరలో లేడు, మీ భార్య మీ దగ్గరలో లేదు, వారి ఫోటో మాత్రమే ఉంది. వారి ఫోటో మీద ఇలా నీళ్ళని ఈ మూడు వేలతో తీసుకొని చూడండి. ఈ మూడు వేళ్ళు చూపుడి వేలు పెట్టకూడదు, మధ్య వేలు, ఉంగరపు వేలు, బొటన వేలు, ఈ మూడు పట్టుకొని ఇలా చిలకరించాలి ఆ ఫోటో మీద. కొంచెం నీళ్ళు ఎక్కువ కూడా కాదు, కొద్దిగా నీరు చిలకరించాలి. ఈ వాన నీళ్ళు ఈ చల్లిన తర్వాత ఇలా సోమవారం అయిపోయింది, సోమవారం నైట్ చేశారు, మంగళవారం, బుధవారం ఇలా ఐదు రోజులు కంటిన్యూగా ఆ ఫోటో మీద నీళ్లు చల్లాలి. మీకు దూరంగా ఉంటే, మీకు దూరంగా ఉన్న వారికి గురించి చేస్తున్నప్పుడు మీరు మొదటి రోజున చేసిన ఉపయోగించిన వాటర్నే మళ్ళీ రెండో రోజు కూడా ఉపయోగించుకోవచ్చు, మూడో రోజు ఉపయోగించుకోవచ్చు, ఐదు రోజుల వరకు కూడా అదే వాటర్ని చిలకరించడానికి ఉపయోగించుకోవచ్చు. ఇది భార్యాభర్తలు దూరం గొడవలు పడి విడిపోయిన వారికి, అలాగే విడాకులు దాకా వెళ్ళిన వారు ఎవరైతే ఉంటారో వారు చేసుకునే ఉపాయం. లవర్ల గురించి చెప్పలేదు ఇక్కడ, లవర్ గురించి ఫోటో పెట్టి చేయాలని చెప్పలేదు, అది గుర్తుంచుకోండి. తర్వాత ఇది కుటుంబ సభ్యులు అనుకోండి, మీరు ఎవరినైతే మీకు అనుకూలంగా ఉండాలనుకుంటున్నారో కుటుంబ సభ్యులు ఏం చేయాలంటే ఈ నీటిని ఆహారంలో కానీ తాగే నీళ్ళల్లో కానీ మంచినీరులో కానీ ఆహార పదార్థాల్లో కానీ కలిపి ఇవ్వచ్చు. ఈ నీటి వల్ల ఎటువంటి సైడ్ ఎఫెక్టు ఉండదు. ఎన్నిసార్లు ఇవ్వాలి, అలా మూడు సార్లు అంటే ఒకేసారి కాకుండా ఈ సోమవారం నైట్ చేసాం, మంగళవారం, బుధవారం, గురువారం అలా మూడు రోజుల్లోనే వరుసగా ఇవ్వచ్చు, లేదా రోజులో మూడు సార్లు మంచినీళ్ళలో కానీ ఆహార పదార్థాలు కలిపి ఇవ్వవచ్చు. కొద్దిగా రెండు చుక్కలైనా పర్వాలేదు, ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. విచిత్రం ఏంటంటే ఈ ఉపాయం చేస్తున్న వారు ఎవరైనా సరే ఈ ఉపాయాన్ని చేస్తున్నట్టు స్నేహితులకు కానీ ఎవరికి చెప్పకూడదు, ఇది మస్ట్ అండ్ షుడ్. ఈ ఉపాయాన్ని ఆడవారైనా మగవారైనా చేయొచ్చు, ఆడవారు నెలసరి టైంలో కూడా చేసుకోవచ్చు. ఈ ఉపాయం చేసిన తర్వాత ఫలితం అనేది మీకు వెంటనే కనిపిస్తుంది. ఎవరినైతే తలుచుకొని మీరు ఈ ఉపాయం చేశారో వారు మీకు అనుకూలంగా మారుతారు. అలాగే మీరు మీ ఆర్థిక సమస్యలు కానీ ధన వృద్ధి పాయింట్ ఆఫ్ వ్యూలో కానీ మీ కుటుంబంలో గొడవల వల్ల సమస్యలు అంటే ఆస్తి తగాదాలు ఉన్నప్పుడు అంటే అన్నదమ్ములు కానీ అక్క చెల్లెలు పాయింట్ ఆఫ్ వ్యూలో చేసిన మీకు ఆస్తి గొడవలు కూడా ఈ ఉపాయ పరిహారం వల్ల వారి ఫోటోకి మీరు చేయడం వల్ల కానీ వారు మీ దగ్గరే ఉండి చేసుకోవడం వల్ల మీకు అనుకూలంగా మారి మీకు ధన వృద్ధి కూడా పెరుగుతుంది. చాలా చిత్రంగా అనిపిస్తుంది, ఎందుకంటే నీటిలో ఉన్న శక్తి లాంటిది, వాన నీటిలో ఉన్న శక్తి లాంటిది. మీరు ఈ ఉపాయం అనుకున్న పని పూర్తయిన తర్వాత, ఈ ఉపాయం చేశారు మీరు అనుకున్న పని పూర్తయింది, ఒకవేళ అయితే ఏం చేయాలి అవ్వకపోతే ఇంకా చెప్తాను. పూర్తయిన తర్వాత మీ దగ్గరలో ఉన్న శివాలయాన్ని కంపల్సరిగా వెళ్ళాలి. వెళ్ళి దర్శనం చేసుకొని, స్వామివారి దర్శనం చేసుకొని పాయసాన్ని కానీ అన్న పరమాన్నాన్ని కానీ లేదంటే స్వీట్స్ని కానీ పంచిపెట్టాలి. ఇలా చేస్తే మీరు పరిపూర్ణమైన ఆకర్షణ శక్తి పెరుగుతుంది. వాన నీటిలో మనం ఆయుర్వేదంలోనూ తంత్ర వైద్యంలో నవగ్రహాలకు సంబంధించిన కలర్ కలర్ బాటిల్లో కొంతమంది పెడుతూ ఉంటారు, ఇళ్ళ మీద పెట్టేవారు పాత రోజుల్లో అదృష్టం కలిసి రావడం కోసం. అందంగా ఉంటుందంటారు కానీ ఆ నీటిని పోసి చివరికి బాటిల్లో పోసి అలా ఉంచేవారు కలర్ కలర్ బాటిల్లో. ఈ వాన నీటిలో అద్భుతమైన ఆకర్షణ శక్తి ఉంటుంది. అలాగే మనందరికీ పుట్టుకకు కారణం కూడా ఈ వాన మాత్రమే. మనం భూమి మీదకి ఈ నీటి బిందువులు, వాన రూపంలో ఉన్న నీటి బిందువులు పట్టుకుని భూమి మీదకి వస్తామని శాస్త్రం చెప్తుంది. అద్భుతమైన శక్తి కలిగిన నీరు, ఎన్నో ఆత్మల యొక్క శక్తి, పరిపూర్ణమైన దైవత్వం కలిగిన శక్తి, పంచభూతాల్లో నీరు ఒకటి. కాబట్టి పరిపూర్ణ నమ్మకంతో చేయండి, దురుద్దేశాలతో చేస్తే మాత్రం ఎలాంటి ఫలితాలు రావు.
వారి మీద కోపంతోనో లేకపోతే వారిని ఏదో మనం చేయాలి, వాడి మనకు అనుకూలంగా మారిపోయిన తర్వాత మనం వాడిని ఏదో చేయాలి అనే ఉద్దేశంతో చేస్తే మాత్రం ఈ ఉపాయం బూడిదలో పోసిన పన్నీరులాగా అయిపోతుంది. కాబట్టి ప్రేమతో చేయండి, అనుకూలంగా ఉంటుంది. అలాగే ప్రేమికులు చాలామంది అడుగుతూ ఉంటారు, మేము ప్రేమించామండి, అమ్మాయి తల్లిదండ్రులు ఒప్పుకోవడం లేదు, మా తల్లిదండ్రులు ఒప్పుకోవడం లేదు అనేవారు కూడా ఈ ఉపాయాన్ని చేయవచ్చు. వన్ సైడ్లో ఉన్నవారు పొరపాటును చేయమాకండి. అలాగే దీన్ని వేరే ఆడవాళ్ళ మీద, పక్కింటి వాళ్ళ మీద, ఎదుటి వాళ్ళ మీద, నచ్చిన వాళ్ళ మీద ప్రయోగించాలనుకుని చూస్తే మాత్రం సర్వనాశనం అయిపోతారు. ఇది ఎందుకంటే ఇది తెలిసిన వాళ్ళు, ఇష్టం ఉన్న వాళ్ళకి మాత్రమే ఈ ప్రయోగాన్ని చేయాలి, కానీ ఎలా పడితే అలా చేయడానికి వీలు లేదు. ఒకవేళ చేసి చూద్దాములే అని చెక్ చేసుకోండి, నాశనం అయిపోవడం మీ వంతు అవుతుంది. కాబట్టి ఇలాంటి ప్రాకృతికమైన శక్తుల్ని పరిపూర్ణమైన నమ్మకంతో చేసినప్పుడు మాత్రమే ఫలితాలు వస్తాయి. మిత్రులారా, మీకు ఈ వీడియో నచ్చినట్టు లైక్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, గంట సింబల్ యాక్టివేట్ చేసుకోండి, 10 మంది మిత్రులకు షేర్ చేయండి. ఓం నమ శివాయ, శ్రీమాత్రే నమః.